ฟังแล้วใคร่ครวญให้ดีๆ เด้อ ผู้ใดทำจิตให้เป็นกลาง ผู้ใดทำจิตให้เป็นกลางได้ทุกขณะจิต ผู้นั้นจักพ้นจากทุกข์ทั้งปวงเด้อ เขาว่าทำจิตให้เป็นกลางได้ทุกขณะจิต ในการกระทบคือเห็นทางตา บุคคล สัตว์ สิ่งของ ได้ยินทางเสียง บุคคล สัตว์ สิ่งของ เสียงหยังก็แล้วแต่ กลิ่น รส สัมผัส อารมณ์เกิดไม่ได้ ผู้นั้นพ้นจากทุกข์ทั้งปวงนะ จึงบอกว่าผู้ใดทำจิตให้เป็นกลาง ผู้นั้นสิพ้นจากทุกข์ทั้งปวง อีกศัพท์หนึ่งก็คือ พุทธัสสะโลกธัมเมหิ จิตตังยัสสะนะกัมปติ อโสกังวิริยังเขมัง จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว นี่เรียกว่าทำจิตเป็นกลางละ อันนี้ก็เลย ผู้นั้นจักพ้นจากทุกข์ทั้งปวง ที่พวกเฮาฝึกมาทั้งเบิดนี่ ก็เพื่อสิให้เข้ามันถึงตัวนี้ ทำจิตให้เป็นกลาง ตาเห็นคนนั้นงามบ่นอ ขี้ร้ายหรืองามก็ซ่าง นี่แหละ มันสิบ่คิดบ่นึกไปในทางที่พอใจและไม่พอใจ นี่เรียกว่าทำจิตให้เป็นกลาง บุคคล สัตว์ สิ่งของ ตาเห็น นี่แหละ ถ้าว่าทุกขณะจิตคือรู้ในปัจจุบันนั่นแหละ แต่ว่าล่ะ รู้ในปัจจุบัน เห็นคนย่างมาปั๊บนี่ มันสิมีงามและขี้ร้าย พอใจและบ่พอใจนั่นเอง สิเกิดขึ้นในตัวเฮาคิดเนี่ย แต่ตอนเฮาเห็นก็รู้ โดยว่าหญิง โดยว่าชายก็รู้ แค่นี้ มันสิบ่คิดบ่นึก นั่นแหละ จึงสิเรียกว่าทำจิตให้เป็นกลาง เป็นกลางจากตาที่เห็นรูป เป็นกลางจากหูที่ได้ยินเสียงและเรื่องราวต่างๆ ที่เกิดขึ้น มันสิบ่คิดบ่นึกไปในทางที่ทำให้เกิดความพอใจและไม่พอใจ อารมณ์เกิดขึ้นไม่ได้ ถ้าอารมณ์เกิดขึ้นบ่ได้แล้วภพดับไปเลย แต่ให้มันได้ทุกขณะจิต รูป รส กลิ่น กินหยังก็ซ่างบัดนี้ พุ้นเขาทำอาหารอยู่พุ้น โชยมา บ่คิดบ่นึก แต่ว่ารู้ว่าเขาทอดไข่ รู้ว่าเขาตำบักหุ่ง เป็นกลิ่น แต่ว่าบ่คิดบ่นึก ถ้าคิดนึกแล้วสิมีความรู้สึกว่าพอใจกับไม่พอใจ พอใจนี่ โอ้ หอมเป็นตาแซ่บแท้ นี่เกิด ภพเกิด ก็รู้อยู่ว่ามันกลิ่นเท่านั้น มันสิหยุดอยู่แค่นี้ รูป รส กลิ่น เสียง สิเป็นเสียง สมมุติว่าเสียงของ เสียงนก นกเขา ถ้าคนที่ชินกับนกเขา สิว่ามีสองกุก มีสามกุก ว่าเด้ แม่นบ่ แต่นี่ก็ยินอยู่ว่ามันฮ้องไปแบบใด เสียงนกเขา นกกาเหว่า เสียงนกหยังก็แล้วแต่ บาดนี้ เสียงนก สมมุติว่านกทื่อๆ จังซี้ ถ้ามันฮ้องทื่อๆ ทื่อๆ มานี่ปุ๊บนี่ ถ้าเฮาคิดเฮานึกไปโดยสัญญาว่านกนี่เป็นนกขี้ถี่เด้นี่เนาะ นะ หรือบางคนบ่ฮู้จักโดยสัญญาว่าชื่อมันชื่อหยัง เลยคิดนึกไปทางเรื่องผี เนี่ย นี่คืออารมณ์แล้ว ภพเกิด เนี่ย รูป รส กลิ่น เสียง เสียงหมาเห่านะ ถ้าหมาเห่า เฮาได้ยินอยู่ หมาเห่า เห่าหยังนอ ย่างไปเบิ่ง เบิ่งแล้ว แต่ว่าบ่คิดบ่นึกไปในทางรำคาญหงุดหงิด หรือพอใจหยังก็แล้วแต่ ภพเกิดไม่ได้ ใจบ่ล่ะ นี่แหละคำว่าทำจิตให้เป็นกลางเด้อ นั่นแหละที่เพิ่นว่า วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย วิญญาณใจ คือความรู้สึก ความรู้สึกของเฮาทุกๆ คน ทุกคนมีความโมโห ทุกคนมีในตัวเอง ผ่านการคิดนึกแล้วเด้นะ พอถ้าเขาเว้ามาแบบนี้ วื้อขึ้นโลดนั่นนะ ภพเกิด ใจบ่ล่ะ สูนขึ้นโลดนั่นนะ มันเร็วขนาดนั้นแหละ ถ้าเขาย่องมา เจ้านี่ดีจังซั่นสินะ ดีใจโลดนี่ ความรู้สึกตัวนี้บอกเฮาโลดว่าดีใจหรือเสียใจ แม่นบ่ล่ะ และทั้งว่าผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นจะพ้นจากทุกข์ทั้งปวง แล้วก็เป็นหยังเฮาจังมีการฝึกทำให้มาก ทำให้บ่อย เพื่อให้เกิดความเคยชินให้มันได้ทุกขณะจิตต่างหาก มันมีช่วงที่พวกเฮาเป็นกลางได้ มีสุขคนเลย บ่แม่นว่าบ่มี แต่เฮาว่ารักษามันไว้ได้ เพราะว่าเฮาบ่ฮู้จักวิธีรักษา นั่นแหละเพิ่นจึงให้เฮาน่ะมีวิธีว่าอยู่ในตัวเองให้มากๆ อยู่กับลมในตัวเองให้มากๆ อย่าไปคิดนึกกับสิ่งที่หู ตา จมูก ลิ้น กายไปกระทบสัมผัสในรูป รส กลิ่น เสียง เข้าใจบ่ล่ะ เพิ่นเลยให้เฮาวิธีน่ะอยู่กับตัวเองเด้อ มันจังบ่คิดฮักผู้นั้นซังผู้นี้ ลมก็เลยเป็นหนทางล่อความคิด เว้าง่ายๆ โลด ลมนี่เป็นวิธีที่ล่อความคิดบ่ให้ไปคิดไปนึกในจากรูปที่เฮาเห็น บุคคล สัตว์ สิ่งของ ลักษณะท่าทางต่างๆ ในรูป รส รสชาติของอาหารนั่นแหละ ได้กินมามันก็มีรสชาติเข้ามาโลดเด้ คนมันติดแม่นบ่ เอา เรื่องซั่น มันนึกเข้ามาแล้วเด้ ทั้งกลิ่นทั้งรสไปนำกันเลย เป็นจั่งซั่น ได้กลิ่นปึ๊บขึ้นมานี่ คนที่มันติดอยู่แล้วแม่นบ่ ผัดปลาดุกจั่งซี้นะ น้ำลายมันสิใหญ่แล้ว จักว่า จักน้ำยาใหญ่บ่ตอนนี้ ตาสิน จักน้ำยาใหญ่บ่ จั่งซั่นตั๊ว พวกเขาตำบักถั่ว ตำบักหุ่ง มันแตกปวกปากออกเลย มันติด จักว่าล่ะ นั่นแหละมันเกิดแล้วนั่น พวก ล้วนน่ะ ย่อยออกพี้ก็มีแฮงคน พวกตะกะ จั่งซั่น เนี่ย ฟังให้ดีๆ คำว่าผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นจักพ้นจากทุกข์ทั้งปวง แล้วก็ผู้ใดทำให้จิตเป็นกลางได้ทุกขณะจิต บาดนี้ คำว่าทุกขณะจิตคือตลอดกาลทุกเมื่อเวลาเลย เป็นในปัจจุบันเลย เลยเอิ้นว่าทุกขณะจิตนี่คือรู้ในปัจจุบันทันที เฮาเคยผ่านการที่เป็นความว่างได้ อย่างเช่น ทุกคนไปปลีกวิเวก ไปอยู่ผู้เดียว คำว่าปลีกวิเวกคืออยู่ผู้เดียว บ่คุยบ่เว้ากับไผ ตอนนั้นความรู้สึกเฮามันสิบ่คิดบ่นึกถึงไผ เฮาอยู่กับลมหายใจได้ อยู่กับอุณาโลมได้ ตอนนั้นเป็นกลางแล้ว ส่ำนั้นหนึ่งเด้ จะไปคิดว่ามันลึกล้ำนี่ อยู่แค่นั้นแหละเป็นกลางแล้ว บัดนี้เฮาออกมาหาผู้คนปุ๊บ เอาละบาดนี้เริ่มละ นั่นแหละ เพราะว่าบ่รักษาอารมณ์ตนให้มันเป็นปัจจุบันขณะ ให้มันได้แบบ คือจั่งเฮาเดินจงกรมอยู่กับลมหายใจ อยู่กับอุณาโลมจั่งซี้นะ แต่บัดนี้มาอยู่กับคนอื่นก็บ่คิดบ่นึกอิหยังได้นะ แต่มันบ่แม่นติ นั่นแหละ เพิ่นจึงบอกว่า ถ้าเฮาไปปลีกวิเวกแล้ว เฮาไปอยู่ผู้เดียวได้ ช่วงนั้นบ่มีหยังเกิดขึ้นจั่งซี้ สังเกตตัวเองว่า แม่นเรื่องใดต่างๆ ผุดขึ้น ผุดขึ้นก็ซ่าง สังเกตอารมณ์บ่เกิด นี่ นั่นแหละจึงว่าจิตที่ถูกโลกธรรมกระทบแล้ว มันบ่ไหว มันบ่หวั่นไหว เพราะว่าอารมณ์บ่เกิด อารมณ์คือความรู้สึกพอใจกับบ่พอใจมันบ่เกิด แต่ว่าเฮ็ดจั่งใดเฮาสิให้มันได้ทุกขณะนี้ต่างหากล่ะ เพิ่นจึงมีวิธีให้พวกเฮาฝึก เอาลมเป็นล่อความคิด เป็นตัวล่อความคิด บ่ให้มันคิด ฮักผู้นั้น ซังผู้นี้ รักมั่ง เกลียดมั่ง บ่พอใจ ก็เลยมาเว้ารวมคำว่าพอใจกับไม่พอใจ อารมณ์เฮานั่นน่ะ พอใจกับไม่พอใจ ส่วนอารมณ์มันเป็นอุเบกขานี่ ภพเกิดบ่ได้เด้ตอนนั้น ถึงแม้นว่ามันสิเป็นรูปประภพก็ซ่าง เพราะว่ามันอาศัยลมนี่เป็นรูปละเอียด เฮ็ดได้ขนาดนี้แล้ว มันก็เป็นพรหมพอแฮงแล้ว เข้าใจบ่ล่ะ เขาบ่เฮ็ดได้ขนาดว่าสิอยู่ส่ำนั้นดอก มันมีลึกกว่านั้น เฮาบ่อยากเว้าว่าอรหันต์เลย บ่อยากเว้าว่าอันนั้น บ่อยากเว้าว่าอันนี้ เอาแค่นี้เนี่ย ภพก็บ่เกิด ฝึกข่มไว้แล้ว แล้วความรู้ลึกซึ้งในตัวเอง มันสิเห็นเองดอก นั่นแหละ เป็นหยังจั่งว่าทุกคนให้ตั้งใจ คำว่าตั้งใจ มันก็เป็นสมาธิแล้ว เป็นจิตตั้งมั่นแล้วเด้ ตั้งใจทำวัตรเด้อ ตั้งใจสาธยายคำสอนพุทธเจ้าเด้อ นี่ ความคิดมันบ่ไปหาอดีต บ่ไปหาลูกเต้าเหล่าหลาน บ่ให้ไปหาบ้านหาเมือง บ่ได้ไปหาเรื่องต่างๆ นานา เข้าใจบ่ล่ะ เนี่ย อิติปิโสภควานี่ อรหังสัมมา มันก็อยู่นี่แล้ว มันบ่เกิดเด้ตอนนั้น จักบ่ล่ะ อารมณ์มันบ่ได้ไปพอใจกับบ่พอใจกับบุคคลสัตว์สิ่งของแล้ว นี่แหละ มันก็เป็นกลางแล้วเด้ ส่ำนั้นก็เลย บ่หวั่นไหวหรอก แต่ว่าเซาแล้วมันไปทางใหม่อีกที จักบ่ล่ะ จึงบอกว่าให้ทุกคนมีความตั้งใจ เต็มใจ บริสุทธิ์ใจ คำว่าตั้งใจหรือเต็มใจ ตั้งใจก็คือสมาธิ เต็มใจก็คือเอาใจใส่จดจ่อ บริสุทธิ์ใจก็นี่แหละ บ่ได้เฮ็ดเพื่อสิ่งอื่น เข้าใจบ่ คำว่าบริสุทธิ์ใจ บ่ได้เฮ็ด สวดมนต์นี่บ่ได้เฮ็ดว่าเพื่อสิให้ขลัง หรือว่าเพื่อสิเทวดามาฟังก็ซ่าง หรือสิเพื่อหยัง ไม่มีเพื่อนี่แหม เลยเอิ้นว่าบริสุทธิ์ใจ เฮ็ดไปเรื่อยๆ จั่งซี้ หลังจากเลิกจากทำวัตรแล้ว เลิกจากสวดมนต์แล้วนี่ กลับเข้ามาลมปั๊บโลด นะ กลับเข้ามาลม ย่างไป ผู้ใดอุณาโลมได้ก็อยู่ในอุณาโลมไปเลยนะ สับไปสับมาต้องมีเครื่องอยู่ในกายในเวทนาในจิตของเจ้าของเองเนี่ย มันบ่ออกไปไส มันสิไปไส บัดนี้ เพราะว่ามันตายจิตสุดท้ายแล้ว มันบ่ไปนึกถึงหยังเด้ เพราะมันอยู่ในปัจจุบันได้ทุกขณะแล้วเด้ มันก็พ้นจากทุกข์ทั้งปวงพู้นตั๊ว เรียกว่าให้พวกเฮาฝึก ฝึกให้อยู่กับตัวเอง บ่ได้ไปฝึกให้อยู่กับผู้อื่น ความอยากได้อยากดีอยากมีอยากเป็นมันถูกละเบิดแล้วเด้ ความอยากได้ก็อดีตที่เฮาไปจดจำ ได้ยินได้ฟังได้ฮู้ได้เห็นมาแหละ ก็เลยไปคิด อยากได้รถ อยากได้บ้าน อยากได้ไฮ่นา อยากได้ผู้นั้นผู้นี้หมู่นี้ แม่นเบิดนั่นแหละ ล้วนแล้วแต่เอาความจำ ความไปเห็น ความนั่นขึ้นมาแล้วมาปรุงแต่งต่อแล้วเกิดอารมณ์นั่นเอง เพิ่นหมายเอาให้ทุกคนรู้ในปัจจุบันขณะ รู้สึกตัวทั่วพร้อมในตัวเอง นี่เป็นปัจจุบันแล้ว เป็นสมาธิแล้ว เป็นความตั้งใจเต็มใจแล้ว เป็นความบริสุทธิ์ในตัวนี้ คำว่าบริสุทธิ์คือบ่ได้ไปคิดถึงผู้อื่น บ่ปนเปื้อนเด้ เข้าใจบ่ บริสุทธิ์นี่ อารมณ์น่ะ พอใจกับไม่พอใจนี่บ่เกิดแล้ว จักว่าล่ะ มันเป็นอุเบกขาแล้วเด้ นี่แหละจึงบอกว่า บัดนี้ผู้ใดถูกแรงกระทบกระทั่งต่างๆ จากการได้เห็นรูปร่างลักษณะท่าทางบุคคลสัตว์นะ สิ่งของ แล้วเฮาบ่คิดบ่นึกไปในความว่าพอใจหรือบ่พอใจ นี่ภพเกิดบ่ได้ แค่นี้ อย่าไปคิดยาก เดี๋ยวการปฏิบัติทั้งหลายที่เข้าใจว่าปฏิบัติธรรมต้องนั่งสมาธิตัวแข็ง ต้องนิ่งๆ ต้องบ่ปาก ต้องบ่ติง ต้องหลับตา ต้องผ่านความรู้สึกเวทนา เจ็บขา เจ็บหลัง เจ็บแอว ติงบ่ได้ ย้านบาป ย้านหยังนั่นแหละ ยังเข้าใจผิด ยืนเดินนอนนั่ง ยืนเดินนั่งนอนนี่ ทั้งเบิดนี่ อิริยาบถทั้งสี่นี่ เป็นการแก้ความเจ็บปวดทางร่างกาย เรียกว่าแก้เวทนา นั่นแหละ เพิ่นหมายเอาจิตตั้งมั่น เข้าใจบ่ล่ะ ตอนนั้นตั้งมั่นในลมก็อยู่กับลมตั๊ว อยู่กับลม ปวดขานี่รู้ ความรู้สึกเฮารู้ได้ พลิกไปทางซ้าย พลิกไปทางขวา ลุกขึ้นยืนมั่ง ไปย่างมั่ง แต่ว่าจะหนีจากลม เข้าใจบ่ นั่นแหละ มันจะเอิ้นว่าจิตตั้งมั่น ความคิดมันบ่ไปไส มันเลยเป็นจิต เข้าใจบ่ล่ะ เป็นจิตตั้งมั่น ไม่มีความคิดนึกปรุงแต่ง บ่ปรุงแต่งในความแสวงหา ในความอยากได้ อยากเป็นนี่แหม แม้แต่ความสงบก็บ่อยาก เพราะว่ามันสงบอยู่แล้ว ถ้ามันอยากพุ้น มันไปคิดเอาของคำของผู้อื่นเว้าไว้ สงบต้องอย่างนั้น สงบต้องอย่างนี้นะ ขณิกะสมาธิ อุปจาระ อัปปมานาสมาธิ ทั้งเข้าฌานสี่ จังซั่นจังซี่ มีเบิดเด้ ติดหลาย อันพวกบ่เป็น เว้าง่ายๆ ว่าบ่เป็น บ่เป็นดอก อันพวกจังซั่น เขาเจ้าสิยืนฟังธรรมซื่อๆ คือบรรลุอรหันต์ได้ มันเข้าฌานหม่องใดเดี๋ยวนี้เนาะ แล้วให้ทุกคนนั่น ให้รู้ในปัจจุบันของตัวเอง อย่าไปเอาจากการได้ยินได้ฟัง อันนี้แหละคำว่าสีลัพพตุปาทาน ความรู้จดจำอันมาจากการได้ยินได้ฟังของผู้อื่นแม่นบ่ เอา นั่นแหละ เลยมาเทียบ กูเฮ็ดเป็นจังซั่นกูนะ เอ้า ถืกบ่นอน สงสัยไปเบิด นั่นแหละว่าทุกคนนั่น คำว่านิวรณ์ นิวรณ์นะ ความกังวลทั้งหลาย คำว่ากามฉันทะ มีความยินดีพอใจ พอใจในหยัง พอใจในอยากสงบแบบนั้น นี่ก็เอิ้นว่ากามฉันทะ อารมณ์ความยินดีพอใจอยากสงบแบบเพิ่นว่า เข้าใจบ่ล่ะ บ่ได้แปลว่าตั้งแต่สิเป็นผัวกับเมีย บ่ได้แปลว่าต้องผู้หญิงผู้ชายเอากันเด้ เข้าใจบ่ล่ะ คำว่ากามฉันทะนี่ ความพอใจในรูป ความพอใจในรส ความพอใจในกลิ่น ความพอใจในเสียงนี่แหม รูป รส กลิ่น เสียง ความพอใจในสัมผัส ความพอใจในอารมณ์นี่ ลงมาเป็นเรียกว่ากามฉันทะ ถ้าผู้ใดเข้าใจตัวนี้ได้ บ่ต้องไปคิดนึกจากสิ่งที่ได้ยินได้ฟังได้ฮู้ได้เห็น รูป รส กลิ่น เสียง ปล่อยถิ่มให้เบิด แล้วมารู้อยู่กับลมตัวเอง มันผ่านกามฉันทะแล้ว ถีนมิทธะก็เกิดขึ้นบ่ได้ วิจิกิจฉาก็เกิดขึ้นบ่ได้ ถีนมิทธะมันแปลว่าจั่งใด ความเซื่องซึมหาเหตุผลว่ากูคือเฮ็ดบ่ได้ กูบ่มีบารมีคือเขาบ่ นี่เอิ้นว่าถีนมิทธะ เข้าใจบ่ล่ะ บ่ได้ว่าแปลว่าง่วงเหงาหานอนดอก ซึมเซ่อ มันนั่งซึมแล้วน้อยใจตัวเอง หงอย เข้าใจบ่ล่ะ แล้วถีนมิทธะก็เลย วิจิกิจฉาแปลว่าลังเลสงสัย คือคิดถืกบ่วะ หรือว่าบางทีก็ว่า เฮ็ดจั่งซี้จั่งซี้ ตามตำราว่ามานี่จั่งซี้ สงสัยว่ากูได้โสดาบัน บางทีก็มีเด้ นั่นแหละ ผ่านตัวเดียว แค่กามฉันทะตัวเดียว ทั้งห้าอย่างน่ะถูกละออกเบิดแล้ว ผ่านแบบใด ผ่านแค่รู้อยู่กับลมเท่านี้ ผ่านแล้วเด้ เอาลมเป็นหลักเด้อ เอาลมเป็นหลัก เอาลมเป็นหลักไว้ ถ้าเฮาไปคาคิดใคร่ครวญหานั่นหานี่มาเทียบ นั่นแหละเอิ้นว่านิวรณ์ห้าเกิดขึ้น สงสัยนั่นสงสัยนี่ มันก็เกี่ยวเนื่องจากตัวเดียว เห็นบ่ ทุกอย่างเด้ เริ่มขึ้นก่อขึ้นจากกามเบิด เห็นบ่ เนี่ย กามฉันทะ มีความยินดีพอใจเนาะ พอใจเด้ ความยินดีพอใจเด้ กามฉันทะในรูป ในรส ในกลิ่น ในเสียง เห็นบ่ล่ะ รูปแบบลักษณะหยังแม่นเบิดนั่นแหละ บัดนี้ ถ้าเว้าเรื่องละเลยทีเดียวนั่น รูปราคะ อันเนื่องจากรูปเด้ แม่นบ่ แม่นเว้าซั่น จักเว้ากับไผ บ่จักหยัง ไผก็เลย แต่ศูนย์คือหยัง แม่นบ่ ก็เฮ็ดจั่งซี้ มันตาซังอิหยัง ถามผู้ใดก็เลย นั่นแหละ ทุกอย่างมันเนื่องจากรูป เฮาตัดเข้ามาในเรื่องของรูปเลย แต่สิเว้าต่อๆๆ มันก็ ที่จริงมันเป็นลูกโซ่แม่นบ่ล่ะ มันเป็นลูกโซ่ เป็นวงกลมอยู่แล้ว เฮาตัดเอารูปมา ก็เลยว่าทุกอย่างมันเนื่องจากรูป เพราะทุกคนเกิดมา มันมาฮู้จักรูปกายของเจ้าของแล้ว มาฮักเจ้าของก็บ่แฮงแล้ว ไปฮักผู้อื่นอีกก็ธรรมดาแหละ เป็นจั่งซั้น เฮ็ดจั่งใดเฮาสิละรูปได้ เมื่อละรูปได้ อรูปราคะไม่ต้องละก็ได้ เพราะละอันเดียวเนี่ยตัดขาดทั้งเบิด ก็เลยว่า เฮาก็เลยเข้าสู่หมวดของลมหายใจนั่นแหละ ทั้งเบิดเนี่ย ผู้ใดฝึกทำบ่อยทำมากให้ชิน แล้วก็สิรู้แนวทางของเจ้าของเอง ความไว ความ ญาณแปลว่ารู้นี่ มันหลายอย่างในคำแปลว่ารู้เด้ รู้ว่าคิดไปหั่นแล้วเนาะ ดึงกลับมาก็แม่น รู้ว่าอารมณ์บ่เกิดก็แม่น นั่นนะ นั่นแหละ รู้ทั้งโทษ รู้ทั้งคุณ รู้ทั้งหยังแหละ แต่ว่า จึงบอกว่าทำบ่อยทำมากทำชิน เป็นดุจดังญาณ คือกลับมาให้ไว กลับมาความเป็นกลางให้ได้ คือลมนั่นแหละเป็นกลาง บาดนี้ ถ้าเฮาไปนึกถึงบุคคลที่เฮายินดี เฮาพอใจเนาะ มันสิปรุงแต่งไปเกิดอารมณ์ได้บาดนี้ แม่นบ่ล่ะ ถ้าเกิดอารมณ์แล้วนะ ภพได้เกิดขึ้นแล้ว ไอ้ตัวปรุงแต่งต่อไปคือหยัง อรูปราคะ ตอนนี้รูปราคะนี่เห็นต่อหน้าต่อตากัน บาดนี้มันเอาหนีจากกันแล้ว มันก็ไปนอนนึกเอา เรียกว่าอรูปราคะ เพราะทุกอย่างมันเนื่องจากรูป เข้าใจบ่ล่ะ มันก็จำได้อยู่ตั๊ว ไปนึกนำเขา อยากนอนนำเขาน่ะ ปรุงแต่งเรื่องราวไป เกิดอารมณ์บ่ อันนั้นแหละ เรียกว่ารูปราคะ อรูปราคะนะ ที่ให้ทุกคนฝึกอยู่เดี๋ยวนี้ ละสังโยชน์ห้าเลยทีเดียว คันละสังโยชน์ห้าเลยทีเดียว มันก็อนาคามีตั๊ว มันบ่กลับมาเกิด มันสิเป็นอรหันต์บ่เป็นก็ซ่างแม่งนะเนาะ ซื่อมันซื่อๆตั๊ว เข้าใจบ่ล่ะ ก็ซื่อมันซื่อๆเด้ อันนั้นแหม มันบ่อยู่แค่นั้นดอกนา ถ้าผู้เข้าใจแล้วนะ นั่นแหละ เพิ่นก็ อันพวกนักตำราก็ ยังเหลือมานะทิฏฐิ เหลือก็ซ่างแม่งตั๊ว กูมานะตัวเดียวแค่ว่ากูไปนิพพานหนึ่งแหม แม่นบ่ซั่น ก็จั่งซั่นตั๊ว มานะทิฏฐิ มานะทิฏฐิ แล้วก็วิจิกิจฉากับอวิชชาเนี่ย มันหังละของมันดอก ตัวต่อไปนั่นน่ะ ว่าถ้ากูบ่มาเกิดอีก ในโลกมนุษย์นี่ หรือโลกนรกนี่ หรือโลกเดรัจฉาน หรือโลกเปรตนี่ เอาละนา อันนั้นจึงบอกว่าแต่ละคน แต่ละคนน่ะ ผู้ใดตายในลมหายใจได้ บ่ต้องมาเกิด เข้าใจคำว่าตายในลมหายใจบ่ ความคิดบ่ไปนึกหาลูกเต้าเหล่าหลาน บ่ไปนึกหาทรัพย์สมบัติสิ่งของแหม บ่ไปนึกหาหยังเลยเนี่ย มันเนียนแน่นิ่งอยู่กับลมนี่แหม จั่งซั่นแหละ แต่ว่าพวกเฮาเฮ็ดให้มันชิน ก็เลยว่า อันนี้คือ เกิดหยังขึ้นก็ซ่าง ให้พวกเจ้าเข้ามาทำความรู้สึกตัวอยู่ในลมเด้อ อย่าเพิ่งไปคิดหาเหตุผลอย่างอื่นๆ ก็ซ่างมัน นี่กลับเข้ามาลมโลด เป็นหยังก็ซ่าง เอาลมเป็นหลัก ต่อจากลมไปมันสิเป็นหยังบัดนี้ ก็เป็นเวทนา ก็แม่นว่าซั่น ลมก็คือกายในกายอันหนึ่งอยู่แล้ว ถ้ารู้อยู่ในกายหนึ่งก็เป็นเวทนาของเจ้าของแน่ มันก็คิดนึกใคร่ครวญในเจ้าของเอง ในความรู้สึกของเจ้าของเอง ตัวจิตนั่นแหละ กายเวทนาจิตก็อยู่นำกันนี่แหละ เดี๋ยวมันก็เข้าใจในสิ่งทั้งปวง กายเวทนาจิตธรรมเนี่ย ก็เข้าใจในสิ่งทั้งปวง ธรรมคือสิ่งทั้งปวง สัพเพธัมมานี่แปลว่าสิ่งทั้งหลายทั้งปวงนี่ บ่ว่าสิเป็นอิหยังเกิดขึ้นนี่ มันก็ใคร่ครวญไกลเขา ท ถ้าเฮาอยู่แต่โตเฮาเองแท้ๆ นั่นน่ะ มันสิไปไส เข้าใจบ่ล่ะ มันไปคาเทียบ มันไปแสวงหาทางอื่น มันก็คาหม่องสิไปหาผู้นั้นผู้นี้นั่นแหละ แสวงหาทางอื่นนั่นแหละ จากการได้ยินได้ฟังนั่นแหละ แต่ใคร่ครวญอยู่กับลมของเฮาเองนะ ก็เห็นความรู้สึกทางภายนอก เจ็บขาตัวนี่ ก็พลิกแพลงแปลงไปหั้นตั๊ว เห็นบ่ล่ะ หลายๆ คนที่เข้าใจว่าย้านบาป บ่กล้าพลิก คำว่าหลับตานี่ อยากเลิกถิ่ม เข้าใจบ่ล่ะ ฟังดีๆ นะ พวกหลับตาแล้วเกิดหลายอย่างคือหยังนี่ เกิดจากความคิดเจ้าของเบิด อิหยังก็ดี มืนตาเฮ็ดแหน่ เฮ็ดเทื่อเดียวบ่ นั่งภาวนาเนี่ย จั่งมาเว้าตอนเก่าแท้เนาะ ของเฮามาเฮ็ดเป็นล้านเทื่อแล้วเด้ นั่นแหละ มืนตาก็เฮ็ด หลับตาก็เฮ็ดตั๊ว เฮาบ่ได้จำกัดว่าสิไปต้องหลับตาเด้อ เอาใหม่เด้อพวกอัน เดี๋ยวก็เกิดนั่น เดี๋ยวก็เกิดนี่ มันเกิดจากพวกเจ้าไปทอดความคิด ต่อท่อลำเลียง หรือทอดสะพานเข้ามาเอง พวกหลับตานี่มีนิมิตได้หลาย ก็เลยปรุงแต่งในสิ่งที่นิมิตเห็นนั่นแหละ นิมิตเห็นทางภาพก็มี นิมิตอันเกิดจากเสียงก็มี สิ่งที่กระทบเด้ คำว่านิมิตนั่นนะ กระทบทางภาพ ก็เรียกว่าตาเห็น มันบ่ได้ตาเนื้อเห็นก็มี แต่มันเป็นความเคยชินเลยมาเว้า ใส่ศัพท์ให้มันเกิดความเข้าใจกันซื่อๆ เด้ หรือว่าบางทีขนลุก วื้อ ความคิดสัญญาอันเก่าของพวกเจ้าว่าผีบ่ เจ้ากรรมนายเวรมาเอาบุญบ่ อันนั้นอันนี้บ่ มีเบิด บ่ทันได้เข้าใจว่าอย่าออกไปคิดนะ ก็เลยว่าเอาลมเป็นหลักไว้ เกิดหยังขึ้นก็ซ่างให้พวกเจ้ากลับมาลม อยู่กับลมแหม พวกหลับตาเฮ็ดแล้วมันนิมิตหลายๆ อันนั้น นิมิตเสียง นิมิตภาพ นิมิตกลิ่นหยังก็แล้วแต่ มืนตาเฮ็ดแหม มันโยกก็มืนตาเบิ่งโลด เป็นหยัง เฮ็ดเทื่อเดียวเท่านั้นบ่ เฮ็ดเทื่อเดียวสิเป็นอรหันต์หอไปโลดบ่ เดี๋ยวนี้ เฮ็ดหลายๆ อย่าง เฮ็ดหลายๆ แบบ แล้วคำว่าสมาธินี่บ่แม่น บ่ได้จำกัดท่า ไม่ใช่ยืน ไม่ใช่เดิน ไม่ใช่นั่ง ไม่ใช่นอน รู้จักบ่ล่ะ บ่ได้จำกัดท่า แปลว่าจิตตั้งมั่น หรือผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นจะพ้นจากทุกข์ทั้งปวง อันนี้ต่างหาก เจ้าสิทำในท่าใดก็เรื่องของเจ้า เข้าใจบ่ล่ะ บ่แม่นว่าไปนั่งปวดขาอยู่ว่าซั่น มันบ่ได้สงบเด้ อันนั้นน่ะ เดี๋ยวเบิ่งทางนอกอันนั้นน่ะ คือว่านิ่งๆ ซื่อเด้ เขาเอาทางใจ เขาเอาทางความคิด เขาเอาทางวางจิตให้เป็นกลางพี้ต่างหาก อันนั้น โอ้ สั่นอยู่ว่าซั่น ดึกๆๆ อยู่หั่นแหละ นี่แหละ ปัญหาตัวนี้น่ะ ไผก็มาถามแต่พอส่ำนี้แหละ โอ้ย กูใส่เป็นศูนย์ ถามก็ถามแต่พอส่ำนี้อยู่ แต่ว่านั่งสมาธิ แต่บ่เบิดเวลาสิพลิกคิง ย้านบาปนี่แหม มันกำลังบาปเด้ตอนนั้น มันกำลัง โอ้ย ยามใดสิเซาเด้นั่นน่ะ นั่นละบาป กังวลและเร่าร้อนนั่นแหละ กังวลและเร่าร้อน แล้วก็อยากหยัง อยากเซา อยากเซาฮ้อน อยากเซาเจ็บ อยากเซาปวด อยากเซาแบบเลิกจากเวลาที่เขาเจ้าว่านั่งชั่วโมงหนึ่งจั่งซี้นะ เพิ่นน่ะ เห็นบ่ล่ะ ก็ค่อยๆ พลิกไปตั๊ว ถ้าอยู่ในสถานที่ที่มันเป็นรูปแบบหรือสถานที่เขาเจ้า คือพวกเฮานั่งอยู่นี่ก็อดไอซะก่อนตั๊ว อันโตจริงๆ มันนั่นน่ะ คือโตได้กับตัวเองตลอดกาลทุกเมื่อพุ้นแหม โตจริงๆ มันแหม มันบ่มานั่งอยู่นำกันจั่งซี้เบิดมื้อเบิดเว็นดอก ความจริงมันก็ดีเนาะ แตกแขนงเอาเองนะเว้ย อิหยังก็เลย หรือนั่งส่ำนั้นบ่ สิเอานิพพานโลดบ่ เนาะ นั่งแค่ว่าไปส่ำนั้น แถมซ้ำอันอิหยัง ไปแต่วันพระก็ว่า จั่งซั้นแหล้ว ไปแต่วันพระ แล้วเพิ่นพานั่งชั่วโมงเดียวจั่งซี้ ก็สิเอาโลดบ่ บรรลุโลดบ่ จั่งซั้นแหล้ว อันนี้มันติดรูปแบบ ที่จริงอะนะ มันต้องได้ตลอด ต้องเฮ็ดอยู่ตลอด ฟังดีๆ ผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นจักพ้นเด้อ คำว่ากลางคือบ่ไปคิดถึงอันใดเลยนี่แหม รูปรสกลิ่นเสียง บุคคลสัตว์สิ่งของนี่แหม บ่คิดถึงแหม เอาแต่ลมนี่พอละ มันกลางของมันเองดอก เฮ็ดไปเถอะ เวลาเฮานั่งนี่ก็นั่งเก้าอี้ก็ได้ นั่งโต๊ะ นั่งโซฟาได้ นั่งเปล นั่งม้าโยก อันอีแอกอีแอกก็ได้ หรือไผสิเอานั่งก้นขึ้นฟ้า เอาหัวลงดินก็นั่งได้ รู้จักว่า เว้าจั่งซี้ก็ยังบ่เข้าใจเด้เนาะ บ่ได้จำกัดท่า ยืนเดินนอนนั่งนี่ว่า แล่นอยู่ก็เป็นสมาธิเด้ เข้าใจบ่ล่ะ แล่นบ่คิดก็ได้เด้ล่ะ มุดน้ำก็เป็นสมาธิเด้ เดี๋ยวบักห่านั่นว่า โอ้ย ฝึกยาก กูไม่ฝึกหรอก ว่าซั่น บ่ฝึกก็ซ่างแม่มึงคือเก่าแหละ กูก็ด่าแม่ง ก็บ่แม่นกูแม่ง ก็แล้วแต่แม่มึงเด้ มันบ่ได้เข้าใจคำว่าสมาธิ จิตตั้งมั่นในความสงบอันเป็นอุเบกขา แม้กระทบกระทั่งกับรูป กับรส กับกลิ่น กับเสียง นี่ไม่คิดไม่นึก ให้เป็นไปได้ดังความพอใจและไม่พอใจนี่ นี่สมาธิมันแปลว่าจั่งซี้ ยืนเอียงๆ พิงกกไม้อยู่ก็ได้ มันเป็นสมาธิเบิดเด้อ ถ้าเข้าใจตัวนี้นะ อันนี้บ่เข้าใจแต่ว่าต้องเป็นนั่งเป็นท่า มันบ่แม่น นั่นแหละ เลิกความเห็นเก่าๆ ที่เคยยึดเอาไว้เด้อ ความเห็นที่เฮาเคยจดจำมั่นหมายเอาไว้ สำคัญมั่นหมายเอาไว้ ละสัญญาให้ได้ อย่าไปนึกมันขึ้นมา แล่นก็สมาธิได้ มุดน้ำ ดำน้ำก็สมาธิได้เด้อ มุดน้ำก็ได้ ลอยน้ำอยู่ก็ได้ ว่ายน้ำนั่นแหละ เดี๋ยวสิบ่เข้าใจอีก มุดขี้ตมอยู่ก็ได้ เอาหัวซุบลงไปในขี้ตมก็ได้ เป็นสมาธิทั้งนั้น แตกแขนงเอาแน่เด้อ คิดเอาเองแน่หั่นนะ บ่แม่นว่าวิธีฝึกไปมุดขี้ตม ไปมุดน้ำดอก แต่ว่าเว้าเปรียบเทียบหลายๆ แบบ ขึ้นกกไม้ก็ได้ หังบ่แม่นขึ้นไปฝึกสมาธิ หมายถึงว่าสมาธิมันสงบได้ทุกกิริยาอาการ ทุกกิริยาบถในการกระทำ นั่นแหละ แต่ว่าวิธีฝึกนะ เพิ่นให้เอาลมอยู่ ลมนี่เป็นเครื่องล่อ บ่ให้ความคิดไปหารักคนนั้นเกลียดคนนี้ อารมณ์มันเกิดบ่ได้ เป็นเครื่องล่อหนึ่งเด้ ลมนั่นน่ะ เฮ็ดไปเฮ็ดมาแล้วมันบ่ได้ฝึกหยังดอก มันอยู่ซื่อๆ ของมัน เพราะว่ามันทันเบิดแล้ว บ่ได้อยู่กับลมดอก ถ้ามันเป็นแล้ว เข้าใจบ่ล่ะ บ่ได้อยู่กับหยังเลย ก็สิเว้าแล้ว หม่องเพิ่น ผู้เพิ่นบริสุทธิ์แล้วนั่นน่ะ เข้าใจคำว่าบริสุทธิ์บ่ผู้แล้ว ผู้เพิ่นบริสุทธิ์แล้ว เพิ่นบ่อยู่กับหยังเด้ บ่มี เพิ่นก็คิดก็นึกธรรมดาบัดนี้ คิดนึกคือคนทั่วไปนี่แหละ เอ้ย เฮ็ดอันนี้ดีกว่าบ่นอเนี่ย แน่ แต่ว่าบ่มีอารมณ์เด้ รู้จักบ่ หังเฮ็ดไปซื่อๆ นี่แหม เขาเฮ็ด สมมุติว่าเขาเฮ็ดไปแล้วนี่ เฮ็ดอันนั้นบุ้ม อันนี้เบี้ยว อันนี้หัก เพิ่นบ่มีอารมณ์ในความพอใจและบ่พอใจเด้ เพิ่นเห็นอยู่นี่ก็ดี เข้าใจบ่ล่ะ ก็เบิ่งไปธรรมดา ก็บอกกันคุยกันเป็นธรรมดา เฮ็ดใหม่ติล่ะ แก้ใหม่ติล่ะ ก็ธรรมดาส่ำนั้นหนึ่ง แต่ว่าคำว่าความรู้สึกของเพิ่นบ่เกิด เพราะว่าเพิ่นผ่านพวกนั้นมาเบิดแล้ว ผ่านตั้งแต่เบื้องต้นมันมานี่นะ คิดก็คิดธรรมดานี่แหละ คิดคือคนทั่วไปนี่แหละ แต่ว่าความรู้สึกมันเกิดบ่ได้ ในความพอใจกับไม่พอใจ ภพเกิดบ่ได้นี่ ผู้เพิ่นบริสุทธิ์เป็นแบบนั้น เห็นเขาด่ากันเปรี้ยงปังเปรี้ยงปัง สิให้เพิ่นแล่นไปตัดสินให้จั่งซี้ เพิ่นก็บ่ตัดสิน เพิ่นก็ซื่อๆ อยู่ เพิ่นแนะซื่อๆ อุ้ย เอาล่ะ เซา แน่ ส่ำนั้นหนึ่งเด้ล่ะ บ่เซาก็ซ่างสูเด้บาดนี้ แม่นบ่ล่ะ นั่นแหละ หลายๆ อย่าง ที่เฮาบ่เข้าใจว่ามันเป็นแบบใด สำหรับผู้เพิ่นบริสุทธิ์แล้วนะ คือจั่งเห็นเพิ่นฮ้ายจั่งซี้ คือหลวงตาเพิ่นฮ้าย ผู้นั้นฮ้ายผู้นี้ ไล่ผู้นั้นหนี หนี หนี หนีนะ เพิ่นเมตตาเด้นั่นน่ะ จักบ่ล่ะ ถ้าอยู่โดนมันสิหนักกว่าเก่า ความหมายเพิ่นนั่นน่ะ สิหาว่าเพิ่นซังอยู่ติ บ่ได้มี บ่ซังไผเป็นก็แล้วกัน แล้วก็บ่ฮักไผพร้อม จักบ่ล่ะ เป็นกลาง เขาว่าเป็นกลาง ไม่รักไม่เกลียด บ่มีดอกพี่น้องทางในเพิ่น จักบ่ มีแต่พี่น้องทางนอก ผู้นี้เป็นอาว ผู้นี้เป็นอา ผู้นี้เป็นน้อง ผู้นี้เป็นอ้าย ผู้เอื้อย มันเป็นโดยสมมุติซื่อๆ ที่มันเคยมีมาแล้ว เกี่ยวข้อง แต่ว่าบ่มีความผูกพัน เกี่ยวข้องในฐานะเป็นญาติๆ เว้าไปธรรมดา แต่ว่าสิให้ลำเอียงไปฝั่งใดฝั่งหนึ่งบ่มีทาง โดยความในของเพิ่นน่ะ ท่อกันเบิด บ่ว่าเอื้อย บ่ว่าน้อง บ่ว่าอ้าย ลูกหลานเหลนหล่อน บ่มี จักว่าล่ะ ท่อกัน แต่ว่าเว้าโดยความเกี่ยวข้องกันซื่อๆ หั้นนะ บ่ได้ผูกพันโดยบ่มีความลำเอียงดอก เพิ่นขาดแบบนั้นแล้วนะ เห็นเพิ่นเปี้ยงๆ ใส่นั่นน่ะ เพิ่นสงเคราะห์เด้ จักว่าล่ะ ด่าแล้วลืมแล้วเด้นั่นน่ะ จักว่าล่ะ จั่งซั้น ด่าบ่มีอารมณ์มันแปลกอยู่เด้ คือบ่คือเฮาเลย กูเทิงสูนเทิงนั่นแหละ กูปาดคอถิ่มซ้ำ เลยอารมณ์แล้ว จักว่า สูนได้นั่นน่ะ จักว่า นั่นแหละ เมื่อถึงที่สุดแล้ว ก็บ่ได้เฮ็ดหยังดอก ก็ธรรมดา จักว่าเมื่อมันถึงความว่างแล้ว จังซี้นะ แต่ว่าเพิ่นก็มีเครื่องอยู่คือเก่านั่นแหละ อยู่กับความว่าง บางองค์ก็อยู่ความว่าง บางองค์ก็อยู่ในการทรงฌาน หนึ่ง สอง สาม เป็นเครื่องอยู่ เป็นเครื่องเล่นของเพิ่น จั่งซั้น ถ้ามีเวียกมีงานทางอื่นเพิ่นก็ไป จั่งซี้นะ โอ้ เว้าระดับนี้แล้ว เว้าให้งัวฟังมันสิฮู้ความกว่านี้อีกอยู่ เนาะ เห็นบ่ล่ะ งัวยังฟาดค้อนใส่มันยังแล่นอยู่เด้เนาะ อันนี้ สมชาย มึงเข้าใจบ่ล่ะนี่ มันบ่เข้าใจดอก มันว่า ง่ายๆ เด้ ฟังดีๆ โลด ว่าผู้ใดทำจิตให้เป็นกลางได้นะ เป็นกลางได้ ผู้นั้นจะพ้นจากทุกข์ทั้งปวง และต้องเป็นกลางได้ทุกขณะจิต แต่ว่าเฮาเอามาเทียบตอนที่เฮาเป็นกลาง เป็นช่วงๆ เอา เป็นช่วงๆ เอาเด้อ ตอนเฮาทำวัตรสวดมนต์นี่ก็กลางแล้ว แต่ว่าเฮาบ่คิดนึกถึงผู้ใด อารมณ์พอใจและบ่พอใจเกิดบ่ได้ ภพเกิดบ่ได้ ตอนสวดมนต์ทำวัตรนี่ก็ดี บัดนี้ตอนที่เฮา หมู่ไปบิณฑบาต เอา พวกภิกษุทั้งหลายนี่ไปบิณฑบาต บ่ได้คิดถึงบุคคลสัตว์สิ่งของ อันเป็นอดีต อนาคตก็เกิดบ่ได้ เพราะว่าอารมณ์มันบ่เกิด เขาก็อยู่นี่ อ้าว ผู้อยู่กับลมอยู่อุณาโลม บางคนก็อยู่ในเฉพาะอุณาโลมไปเลย บางคนก็อยู่ในความอิ่มๆ ไปเลย นี่แหม เป็นกลางแหม เพราะความคิดเขาบ่คิดถึงอดีตแหม อดีตก็คือสัญญาทั้งเบิดนั่นน่ะ ความจำได้หมายรู้ ความสำคัญมั่นหมาย ในบุคคล ในสัตว์ ในสิ่ง ในของ แล้วก็ปรุงต่อไป อยากให้มันเป็นแบบนั้น อยากให้มันเป็นแบบนี้แหม อารมณ์มันก็เกิดตั๊ว แต่อยากให้มันเป็นดอก จั่งซั้นแล้ว นั่นแหละ นึกว่ามันก็เป็นกลางแล้ว นี่เรียกว่าเป็นผู้อยู่ในปัจจุบันขณะ เป็นปัจจุบันแล้ว บัดนี้ เขาเจ้าเฮ็ดไปจนชินไปนี่ เรียกว่าให้มันเป็นเครื่องอยู่ เดินจงกรมก็เป็นเครื่องอยู่ บ่ได้ ที่เฮาเฮ็ดทางไว้น่ะ เป็นสนามฝึก จักบ่ล่ะ ฝึกให้เกิดความเคยชิน นั่นเป็นที่ปลีกวิเวกต่างหาก ให้อยู่คนละหลัง ละหลัง ละหลังนั่นน่ะ ทางของกรมก็มีของไผของมัน เอาให้ไปฝึกอยู่กับตัวเองลองเบิ่ง เมื่ออยู่กับตัวเองแล้ว เอามาเทียบตอนอยู่กับหมู่ดูนะ ตอนอยู่กับตัวเองมันบ่เกิดหยังขึ้นดอก แต่ว่าตอนมันอยู่กับหมู่นี่ติ มันสิกระทบกระทั่งอยู่บ่ มันสิเป็นสีลัพพตุปาทานอยู่บ่ เข้าใจว่าล่ะ ยึดมั่นถือมั่นในข้อวัตรปฏิบัติของตน ยึดมั่นถือมั่นในความสงบของตน แต่ผู้อื่นเว้ามาแบบนี้มันผิดนี่แหม มันก็สูนขึ้นใส่กันโลดแล้ว นั่นแหละ จึงให้ไปอยู่ผู้เดียวลองเบิ่ง บัดนี้ ถ้าคนมันเป็นแล้ว อยู่กับหมู่ก็ตาม อยู่กับไผ อยู่หม่องใดก็ซ่าง ความคิดมันบ่นึก บ่ปรุง บ่แต่งไปได้ ในอดีต อนาคตก็เกิดบ่ได้ แม่นอยู่ป่าเขาผู้เดียวก็ซ่าง แม่นได้ยินเสียงนกอันน่าสยดสยองก็ตาม เสียงนกแสก เสียงนกฮูก เสียงนกถือๆ หมู่นี้ก็ซ่าง มันก็รู้แต่เสียง มันก็รู้อยู่แล้วว่าเสียงนก เข้าใจบ่ล่ะ แต่ว่ามันบ่คิดนึกปรุงแต่งไปหั่นไปนี่นะ อารมณ์มันเกิดบ่ได้ มันก็ดับแล้ว เห็นก็คือกันบัดนี้ บ่ว่าสิหลับตาหรือลืมตา ทั้งหลับตาและลืมตาสามารถเห็นสิ่งแปลกปลอมได้เบิดนั่นแหละ แต่ว่ามันก็เห็น แต่ก็บ่คิดบ่นึก นี่แหม นี่แหม คำว่าเป็นกลางแหม คือบ่คิดบ่นึกหยังแหม พวกอันมีอันอิหยังแปลกๆ อิหยังสงสัยหลายๆ นะ พวกเจ้ามืนตาเฮ็ดแหน่เด้อ มืนตาเฮ็ด แล้วก็เฮ็ดหลายๆ แบบ นั่งไขว่ห้างเฮ็ดก็ได้ มืนตา ยืนไขว่ห้างก็ได้เด้ เคยเฮ็ดอยู่บ่เดี๋ยวนี้ ยืนพิงแล้วเอาขาไขว่กันนั่นน่ะ นั่นล่ะเอิ้นว่ายืนไขว่ห้างก็ได้ ท่านั้นก็ได้ พิงทั้งหลังเลยก็ได้ พิงทั้งหน้าก็ได้ เอาหัวส้นไว้ บ่ต้องบอกลูกท้ายเด้ ปานนั้นแล้วอันนั้นล่ะ ยังมาว่าอีกอยู่เด้ อันนั้นก็บ่มีสมองหั่นแหล้ว บอกไปเมื่อกี้นี่บ่คิดเอาเด้ นี่แหละ มันจ่อแต่เจ้าของ เจ้าของบ่คา มันบ่แตกแขนงออกนะ เป็นจั่งซั้น ให้เข้าใจคำว่าผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นก็พ้นละจากทุกขณะจิต บาดนี้ ทีแรกก็ไปฝึกก่อน มันก็ได้มั่งบ่ได้มั่งก็ช่างมัน แต่ว่าถิ่มให้เบิดเลย ต้องอยู่ในปัจจุบันให้เป็นเด้อ สวดมนต์ทำวัตรนี่ก็เป็นได้ นั่นก็พ้นคือกัน แต่สิเปรียบเทียบอีกอย่างหนึ่ง คือหลวงปู่เสาร์น่ะ ตอนเพิ่นมรณภาพ เพิ่นกราบพระครั้งที่สาม บ่ลุกเลย กลางเลยล่ะ กลางเลยล่ะนั่น จักว่าล่ะ บ่ลุกเลยเด้นั่นน่ะ แน่ ท่าใดซั่นน่ะ ท่าใด เอ้า บ่ได้นั่งจังซี่เด้ จังตาย เห็นบ่ล่ะ กราบพระครั้งที่หนึ่ง ครั้งที่สอง ครั้งที่สาม แล้วก็หมู่คูบๆ จังหั้นเลยน่ะ ตายล่ะ แน่ ก็จังซั่นแหล้ว มันเกี่ยวกับท่าบ่ล่ะบาดนี้ แต่พูดบาดนี้เทียบ พระอัญญาโกณฑัญญะเดินจงกรมเด้ เดินจงกรมก็ไปก็มา ก็ไปก็มา แล้วไปยืนรำพึงระลึกนึกถึงคุณพุทธเจ้า อปทาน บุญอันนี้ วิชชาสาม อภิญญาหก ปฏิสัมภิทา เฮามีความเป็นมา มาจากไสน้อ เนี่ย นึกไปซื่อๆ เด้ โอ้ ในสมัยกาลครั้งหนึ่ง พระพุทธเจ้าองค์นั้นได้ทำนายว่า ผู้นี้เป็นสาวกองค์แรกของเรา เฮามีความปรารถนาว่าอยากเป็นแบบนี้ นี่เป็นอุปทานตอนปรารถนานี่ แต่เฮา พอแต่เฮามีความปรารถนาว่าอยากเป็นสาวกองค์แรก หรืออยากเป็นพระสงฆ์สาวกองค์แรกที่บรรลุอรหันต์ก่อนหมู่เด้ จากสนาพุทธเจ้าปทุมมุตตะ แล้วเฮาก็ทำบุญและบาปไหลมาเรื่อยๆ สั่งสมไปในทางดีมาเรื่อย จนว่าที่สุดแล้วมันได้ความสมหวังกับพระพุทธเจ้าโคดมนี่เนาะ ก็ระลึกถึงตัวบัดนี้ ยืนรำพึง บ่มีอารมณ์เด้ รำพึงอันนั้นน่ะ จักมันเป็นอปทาน บ่แม่นอุปาทาน นึกถึงอดีตที่ทิ้งมาแล้ว อดีตที่เคยยึดมั่นถือมั่นและอยากได้ แต่ว่าตอนนี้บ่มีแล้วหั่นน่ะ พอแต่รำพึงเอามือเข้ามาจังซี่ หัวเข่าก็สักจึกลงดินแน่ ยืนตายก็มี เห็นบ่นั่นน่ะ จังซั่นตัว เพิ่นก็คิดเป็นกลางได้ ยืนตายก็เลย เอาหลวงปู่เสาร์เพิ่นกราบพระตาย จักว่า พระอัญญาโกณฑัญญะเพิ่นยืนตาย จักว่า เนี่ย ท่าใดได้อะ ได้เบิดอะ มันเป็นกลางแล้ว มันบ่คิดนึกอิหยังอีกแล้ว มันว่างแล้ว เอาไผอีกล่ะแปลกๆ เอาแปลกๆ อีกแบบหนึ่งก็ได้ ลูกศิษย์พระสังกิจจะสามเณร เสือคาบ จักบ่ล่ะ เสือมาตะครุบเอา ทีแรกเอิ้นใส่หมู่ว่าซอยแหน่ ซอยแหน่ ไม่มีใครช่วยท่านได้หรอก ท่านต่างหากล่ะต้องช่วยตัวเอง นี่นึกเข้ามาทันทีปั๊บเลย เห็นบ่ ท่านจงพิจารณาระลึกถึงความตายเถิด ที่คนเกิดมาที่จะไม่ตายไม่มีหรอก ก็นึกเข้าอย่างรวดเร็วล่ะ พอดีก็ว่าง บ่คิดนึกอิหยังอีกแน่ ตายในคาปากเสือเป็นอรหันต์ เป็นจังซั่นตัว ตายคาปากเสือ นี่มันจิตเป็นกลาง มันอยู่จังใดท่าใดก็ได้ ในความหมายที่เว้าออกมานี่นะ นั่นแหละ มันเป็นจังซั่น ก็เลยว่า คำว่าสมาธิแปลว่าจิตตั้งมั่น มีความสงบอันเป็นอุเบกขานี่ ให้มันได้ตลอดเถอะ เว้าอีกศัพท์หนึ่งซื่อๆ เด้ คือว่าจิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว นี่ก็แสดงว่ามันเป็นกลางแม่นบ่ โลกธรรมคือหยังล่ะ เอาเสียงก็ได้ ลมพัด ลมพัด หมากอันกระดิ่งปิ๊งแป้งปิ๊งแป้งนี่ ก็ฮู้ยินอยู่ แต่ว่าเฮาบ่คิดนะ มันก็กลางนั่นตัว เป็นจังซั่น บ่คิด หมากัดกันงงงางงงงาง เหือกหากเหือกหากอยู่ทางอื่น จักกัดหมาน้อย จักกัดหมาใหญ่ จักแหง่งแหง่งงองงอง ก็ฮู้ยินอยู่ แต่ว่าบ่คิดนะ มันเลยเอิ้นว่ากลาง ถ้าคิดก็ โอ้ย หมาใหญ่กัดหมาน้อยกูอีกแล้ว ว่าตัว สูนตัวบัดนี้ มันก็ได้เด้ จะไปเข้าข้างหมาน้อยเหรอ นั่นล่ะ นั่นล่ะ ภพมันเกิดแบบนั้นเด้อ เป็นจังซั่น เนี่ย คำว่าจิตเป็นกลาง เขาบ่ได้เอาท่าดอก ท่านี่เป็นการฝึก สิไปเดินจงกรมจังซั่นนี่ เดินจงกรมนี่ มันมีความหมายว่าจังใด เดินจงกรม ก็เดินให้จิตเป็นกลางนั่นแหละ แต่ว่าวิธีฝึกไต่เต้าไป เฮาก็เดินจับลม ผู้เพิ่นเดินพุทโธก็ เพิ่นก็พยายามที่บ่ให้มันคิดนึกไปทางใหม่นั่นแหละ แต่ว่าเฮานั่นน่ะ เฮามาเห็นความสำคัญตรงหนึ่ง ตรงที่ว่าเวลาคนสิตาย มันต้องลมหายใจ เบิดลมหายใจเด้ จังตาย เข้าใจบ่ล่ะ ก็เลยต้องมาให้จับลมหายใจ โดยส่วนมาก ที่ในนั่นเพิ่นก็ว่าจับลมหายใจนั่นแหละ บัดนี้เอาเจ้าของกับลมหายใจคือกันนั่นแหละวะ แม่นบ่ล่ะ ตอนที่เฮาเป็นเฮาก็หมูบลงคือกันนั่นแหละ หาวิธีพลิก จักบ่ล่ะ มันเก็บ ส่งเข้าปุ๊บ หมูบลง เอาจั่งซี้ บ่ได้แม่นกราบพระทำเด้ จักมันแม่นอีหยังก็บ่รู้แบบนั้น เอามือใส่จั่งซี้ จักว่า หมูบใส่นี้ นี่ บ่ได้แม่นกราบพระ หลวงปู่อันนั้นเพิ่นยังกราบแบบนี้ เห็นบ่ล่ะ เพิ่นก็หมูบจุคูบไปเลย ตายซ้ำ ของเฮาก็หมูบแบบนี้ ปองก้นกูจูดอยู่ ตายคือกัน ตอนนั้นก็เลย ก็จั่งซั่นแหล้ว มันมีท่าอยู่บ่วะ จักสิบัญญัติท่าใดเด้อันนี้ เพิ่น นั่นแหละ เพิ่นจึงว่าบ่ได้อันนั้นดอก ท่านั้นเพิ่นบ่ได้บัญญัติเด้อ เพิ่นบ่ได้บัญญัติเด้ท่านั้นน่ะ ถึงว่าพุทธเจ้าเพิ่นบอกแนะนัยยะเด้ เวลาใดเฮาก็ไปอยู่ถ้ำงำผาเรือนว่าง พึงตั้งกายตรงดำรงสติให้มั่น ขูขาเข้ามาพึงตั้งกายตรงดำรงสติให้มั่น บ่ได้บอกว่าหลับตาหรือมืนตาเด้นั่น จักบ่ล่ะ พวกเธอทั้งหลายจงหลับตาเถิด ก็บ่ว่าเด้นะ ฟังดีๆ เนี่ยไปจั่ง ขูขาเข้ามา ตั้งกายตรง ดำรงสติให้มั่น เป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ว่ายาว นี่แหม บ่ได้ว่าหลับตาลง บ่ได้ว่าเด้ เข้าใจบ่ล่ะ เอา มีอยู่บ่ เอา บัญญัติว่าทำสมาธิพวกเธอต้องหลับตาอย่างเดียว มีอยู่บ่ บ่มีเด้ เวลาไปเดินจงกรมเด้ซั่น เธอจงเดินหลับตาก็มีอยู่บ่ ก็สิให้บอกเฮ็ดหยัง ก็ต้องย่างมืนตาตัวคนแม่นเนาะ เบิดปัญญาปานนั้นล่ะเนาะ เฮ็ดตาฮีๆ ก็ได้ หลับตาข้างเดียวก็ได้เด้อ เฮ็ดเงียงๆ เคิ่งข้างก็ได้ มันมีคนแซวอยู่ ยังก็คือแท็กซี่ หลับตาข้างเดียวได้ไหม ได้ หลับเคิ่งข้างก็ได้ รู้จักหลับเคิ่งข้างบ่เดี๋ยวนี้ จั่งซั่นตั๊ว นี่จั่งซั่นก็หาว่า และเพิ่นบ่ได้บัญญัติเกี่ยวกับการหลับตาหรือบ่หลับตา ย่อมเป็นไปตามเหตุการณ์ในปัจจุบันนั่นแหละ ตอนนี้สมควรสินั่งหลับตาก็หลับ ตอนนี้สมควรสินั่งมืนตาก็นั่ง ตอนนี้สมควรสิยืน สิเดิน สินั่ง สินอน หยังได้ทั้งเบิด อันใดก็ได้ที่ทำจิตให้เป็นกลาง ใจบ่ล่ะ ขึ้นกกไม้ก็เป็นกลางได้ มุดน้ำก็เป็นกลางได้ต่างหาก คือบ่คิดบ่นึกก็กลางหั้นตั๊ว มันสิไปยากหยัง วิธีฝึกเพิ่นก็เอาลมนั่นแหละ เพราะว่ามันเป็นของง่าย เกิดมาอยู่ได้ก็เพราะลมหายใจคักๆ เด้คนนี่ บาดตายก็ตายนำลมเบิดเด้ล่ะ เนาะ มันเป็นหยังมันจั่งบ่พากันคิดพ้อเนาะ พระพุทธเจ้าไผสอนเพิ่น เพิ่นคือฮู้จักหั้นนะ จั่งซั่นแหล้ว แหละ เกิดมาก็กินลมได้หลายกว่าหมู่ 99.99 เปอร์เซ็นต์เด้อ แม่นบ่ เอา นอกนั้นก็กินข้าว กินข้าวกินน้ำ อยู่ได้ บ่มีเสื้อผ้าใส่ก็ใหญ่คือเก่าหั่นล่ะ แต่กี้คนจะใส่เสื้อผ้าทางใดเดี๋ยวนี้ ตั้งแต่คนเกิดขึ้นมาพุ้น ขึ้นมาพร้อมกันโลด เป็นหญิงเป็นชายขี้ไล่ ผู้งามผู้ดีก็เป็นของเก่ามันมา ตั้งแต่กำเนิดโลกครั้งแรกเลยพุ้น ในอาคัญญสูตรพุ้นน่ะ ผู้หญิงผู้ชายก็เกิดขึ้นมาพร้อมกันโลด มันเป็นสัตว์ตัวอ่อนขึ้นมาพร้อมกันโลด มาแล้วก็ง่วนดินมันเบิดนะ ไก่กับไก่มาพร้อมกัน บ่ได้มาเป็นไข่ งัวกับงัวมาพร้อมกัน วิทยาศาสตร์เขาว่าลิงเด้ คนพัฒนามาจากลิงอะ ลิงซุมเก่ามันคือยังอยู่ซั่น มันคือบ่พัฒนาให้เบิด เนาะ มันเป็นปัญญาอ่อนบ่ลิงพวกนั้น มันก็จั่งซั่นตั๊ว ลิงกับลิงขึ้นมาพร้อมกัน ผัวเมียกับผัวเมียขึ้นมาพร้อมกันโลด งัวควายตัวผู้ตัวเมียก็ขึ้นพร้อมกันโลด ไก่ผู้ไก่เมียก็เกิดพร้อมกันโลด ของมันมีมาแล้ว นั่นแหละ สังสารวัฏ ต้นกำเนิดแห่งโลก นี่เพิ่นเว้าแค่อาคัญญสูตร ในการตั้งกัปของภัททรกัป แล้วก่อนหน้านั้นมีอีกบ่ มี ก่อนหน้านั้นมีอีกบ่ มี ในสารมันทกัป พุทธเจ้าสามองค์ ในภัททรกัปสององค์ก็มี แล้วก็ในมันทรกัปมีองค์เดียวก็มี จั่งซี้ นั่นแหละกำเนิดโลก ถ้าสิไปหาหม่องที่สุดแห่งกำเนิดโลก เพิ่นจึงบอกว่าหาต้นไม่ได้ แล้วที่สุดของโลกอยู่ไส หาปลายไม่มี เพิ่นก็เลยบอกว่าให้เฮาน่ะ กลับเข้ามาอยู่ในปัจจุบันเถอะ อย่าไปหาความหมาย แม่นรู้แล้ว แต่ของก็ยังเป็นทุกข์อยู่ สิรู้ไปเฮ็ดหยัง แม่นว่าซั่น รู้ไปเฮ็ดหยัง เพราะว่า คือจั่งเขาถาม สมมุตินะ อาจารย์บวชนานไปยัง ถ้าแม่นรู้แล้วเจ้าพ้นทุกข์อยู่บ่ รู้แล้วเจ้าบรรลุอรหันต์บ่ ถ้าเจ้าบรรลุข้อยสิบอก จั่งซั่นตั๊ว คือถามว่า อายุจักปี จั่งซี้ ก็สิจักรู้ไปหยัง อายุจักปีก็เลย แม่นบ่สัตว์ ก็นับบ่ได้ มันเกิดมาโดน จั่งซั่นแหล้ว แม่นรู้แล้วว่าอายุเท่านี้ แล้วแม่นหยังบัดนี้ พวกเจ้าจะไปเฮ็ดหยังบัดนี้ นี่แหม มันมีประโยชน์อีหยังกับการไปรู้ว่าเพิ่นอายุเท่าใด เกิดนั่นเกิดนี่เท่าใดแหม แม่นบ่ซั่น แต่ของพ้นอยู่บ่วะ บ่ เอาไปเถียงกัน แม่นบ่สมชาย เอาไปเถียงกัน แต่ผู้ศรัทธา ผู้มีความเชื่อ อุ้ย หาก็บวช แม่นบ่ล่ะ ผู้บ่ศรัทธา ถ้าผู้บ่ศรัทธาก็ว่าอีกแบบหนึ่ง ผู้ศรัทธาก็ว่าอีกแบบหนึ่ง แม่นบ่ล่ะ จั่งซั่นล่ะเว้ย มันเอาไปเถียงกันซื่อๆเด้ แหละ เปรียบเทียบให้เข้าใจง่ายๆ เอ้า รู้เพิ่นแล้วว่าเพิ่นเป็นอายุเท่านั้น จั่งซั่นจั่งซี้แหละ ก็แต่ของได้หยังนี่แหม นั่นแหละมัน หรือว่า คือจั่งเฮา คือจั่งเขาเถียงกันว่าไก่กับไข่เกิดอิหยัง มันก็เกิดพร้อมกัน มันมาซะก่อน แต่ทีแรกมันมาแล้ว หญิงกับชายก็เกิดพร้อมกันมาแต่ทีแรกแล้ว บ่ทันใส่เสื้อผ้าดอก แต่ว่าเขามีอาหารกินเนี่ย เขาก็อยู่ได้ อุ้ย นานเด้ สิว่ามันสิมาหาเสื้อผ้าใส่ได้ มันธรรมดาบ่ เป็นกัปๆ เป็นมหากัป 160 กัป เรียกว่าเป็นหนึ่งมหากัป พ่อใหญ่คอนเราสิเอาอีกแล้ว กัปหนึ่งก็ส่ำนี้แล้ว แม่นบ่ แล้วก็มหากัปอีกแบบหนึ่งเด้ 160 กัปเป็นหนึ่งมหากัปอีกเด้บัดนี้ แล้ว 160 มหากัปเป็นหนึ่งอสงไขย ถ้าพวกเจ้ารู้คำตอบแล้ว พวกเจ้าก็สิมีความหมายหยังเดี๋ยวนี้นะ ข้อยรู้อยู่เด้คำตอบมัน แต่ว่าพวกเจ้ารู้แล้วก็สิไปคิดให้มันเป็นบ้าเฮ็ดหยัง จักว่าล่ะ เป็นผลพวงของความประสาทเพิ่นแหละพวกนี้ จักว่ามีส่วนแห่งความเป็นบ้าเด้อ อจินไตยเด้อพวกนี้ เป็นสิ่งที่ไม่ควรคิด คิดแต่มันจบบ่เป็นเด้ออันนั้นน่ะ แต่แค่ว่าเอาอัน 42 แสนคูณกันกับ 16 เราเลข 5 ใส่ เขียนเลข 0 ใส่ พวกเจ้าสิอ่านว่าจั่งใดเอา คิดออกบ่ สมชาย 42 แสนโกฏิ เห็นไหม แล้วเอา 16 คูณกันเท่ากับ แล้วเอาเลข 5 ใส่บัดนี้ แล้วเอาเลข 0 ใส่จนเท่านั้นกิโลนั่นแหละ เป็นเท่าไหร่ พญาศิลป์ คือจั่งซั่นล่ะ เจ้าสิอ่านว่าจั่งใดบัดนี้ เอา แน่ เจ้าสินับเป็นปีได้เท่าใด เจ้าสินับเป็นวันได้เท่าใด เจ้าสินับเป็นชั่วโมง เป็นนาที เป็นวินาทีได้เท่าใด เลย แล้วเจ้าสินับไปเฮ็ดหยัง ให้มันได้หยังเกิดขึ้นเดี๋ยวนี้ ได้แต่บ้าตั๊ว จักบ่ล่ะ นั่นแหละ มันเป็นของหลอกลวงเด้อ กลับเข้ามาในปัจจุบันของเจ้าของเองนั่นแหละ ดีที่สุด ทำความเข้าใจให้ดี ผู้ใดทำจิตให้เป็นกลาง มันสิบ่หวั่นไหว เพราะว่ามันบ่คิดบ่นึก ทั้งๆที่เห็นอยู่ รูปรสกลิ่นเสียงเห็นอยู่ ดับเลยแหม จักขุสมิงปิ นิพพินทติแหม เข้าใจบ่ล่ะ เมื่อเห็นรูปเด้ รูเปสุปิ นิพพินทติ จักขุสมิงปิ นิพพินทติ วิญญาเณปิ นิพพินทติ แน่ เมื่อตาเห็นรูปแล้วก็เกิดความไม่คิดไม่นึก วิญญาณคือความรู้สึกแห่งความพอใจและไม่พอใจเกิดขึ้นมาได้ นิพพินทติ ดับ รู้จักบ่ล่ะ บ่แม่นดับคือไฟเด้ ดับคิด จะไปคิดไปนึกมันน่ะนะ เท่านั้นหนึ่งเด้ ก็อ่านเบิ่งแหน่ไปหยัง อ่านเบิ่งแหน่ไปหยังว่าซ่านเนาะ บ่มีผู้ใดฝึกหัวซ่าเพราะปานใดดอก ความจริงมัน ของเฮาใคร่ครวญอยู่นี่มันเท่าใดปีเด้ แต่ของมาฟังน้อยๆ แล้วมาคิดเอาน้อยๆ คราวเดียวเด้อ แล้วก็หนีไปคิดเรื่องใหม่ แม่นบ่ซั่น เขาคิดจนว่ามันเบิดพอแฮงกับความคิด มันเบิดความคิดสิไปคิดหามันอีกแล้วนะ เบิดทุกแง่ทุกมุมทุกซอกทุกซอยแล้ว แหลกละเอียดเบิดแล้ว บ่มีแนวคิดแล้วในเรื่องนี้ เรื่องนี้ เรื่องนี้ มันก็จบไปเป็นเรื่องๆแล้วเนี่ย มันก็ดับไปแล้ว เท่านั้นตั๊ว หาแต่มาฟังมาคิดเอาน้อยๆ คราวเดียวเดี๋ยวเถียงโลดนะ จั่งซั่นแล้ว แต่ว่าแต่ละคน แต่ละคน ทำความเข้าใจตัวนี้ ผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นจะพ้นจากวัฏฏะสงสารโลด แล้วก็ทำจิตให้เป็นกลางได้นี่ต้องทุกขณะจิตด้วย ต้องเป็นปัจจุบันนขณะตลอดเลยพร้อม ก็เป็นคำว่าพ้นเลยล่ะ อันนั้น เข้าใจบ่ล่ะ แต่ช่วงนี้เฮาบ่ทันได้เป็น เฮาก็ค่อยฝึกไปเรื่อยๆ ตั๊ว คำว่าทำจิตให้เป็นกลางทุกขณะจิตเด้อ หรือจิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว ก็อันเดียวกันเด้อ เป็นความหมายเดียวกัน เป็นความรู้สึกเดียวกัน เข้าใจบ่ล่ะ เป็นแค่ต่างแห่งคำเว้าที่สิสื่อสารให้มันเกิดความเข้าใจในความรู้สึกเจ้าของเด้ บ่แม่นให้มาเข้าใจในความรู้สึกเพิ่นใด เข้าใจบ่ล่ะ ความรู้สึกเจ้าของมีหรือบ่มีแหม พอใจกับบ่พอใจนี่ พอใจก็เกิด บ่พอใจก็เกิดนี่แหม อารมณ์แหม เคยอยู่บ่ล่ะนี่ เนี่ยมึงคิดฮอดเมีย มึงเป็นมีอารมณ์บ่สมชาย บ่มีสิเอาบ่เนาะ ตั๋วกูบ่ได้ดอก คือว่าลูกออกมาบ่แฮงล่ะ จั่งซั้นแหล้ว ตอนนี้ก็มีอารมณ์อยู่อย่างหนึ่ง อย่างกูจะตบปากมันเว้าดุ อารมณ์ตั้งแต่กี้คิดฮอด คิดฮอด อยากนอนนำกัน มีหยังดอก เนาะ จีบกันใหม่ๆ เบ้ย รูปราคะ จำรูปมันมา แล้วก็ปรุงแต่ง แก้ผ้ามันเบิดล่ะ ทั้งสองคนสูนั่นแหละ ว่าซั่นสูบ่ได้ลูกดอก เนาะ เอ้า มึงกล้าตั๋วกู ตั๋วได้จั่งใด มันมีลูกเหรอ เนาะ ตาสิน จั่งซั้นแหล้ว ตาสินยังน้อยหน่อยหนึ่งสอง จั่งซั้นแหล้ว นี่ก็ความจริงแหมเนาะ แล้วบาดนี้ก็ทุกข์นำหยัง ทุกข์นำหาอนาคตให้ลูกเด้บาดนี้ แม่นบ่ล่ะ หาเงินไว้ให้มัน เฮ็ดเฮือนไว้ให้มัน หาดินหาบ้านไว้ให้มัน นั่นแหละจั่งซั้นตั๊ว แหละ แต่อยากพ้นทุกข์ พวกเจ้าต้องกลับมาอยู่ในหูดังพวกเจ้าเด้อ มันค่อยเห็นไปดอก แต่ละคนทำความเข้าใจ เมื่อใดที่ทำจิตให้เป็นกลางได้ ทุกขณะจิต เมื่อเฮาพ้นจากทุกข์ทั้งปวง แต่ว่าถ้ายังไม่ทุกขณะจิต มันก็พ้นมั่งไม่พ้นมั่ง นิพพานชั่วขณะเด้อ เหมือนกันแหละกับคำว่า จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว ไม่หวั่นไหวคือบ่คิดบ่นึกนั่นแหละ เมื่อไม่คิดไม่นึก ในความรู้สึกพอใจและไม่พอใจมันบ่เกิด เลยเอิ้นว่าบ่หวั่นไหวเด้อ จั่งซั้น ถ้าคิดนึก บาดนี้ แต่ก็บ่หวั่นไหวอีก ก็โลกธรรมกระทบแล้วบ่เกิดคือกัน แม้นคิดนึก แต่ไม่มีความรู้สึกในความพอใจและไม่พอใจ นี่เลยบอกว่า คำว่าหยุดคิดสิ้นคิดอิหยังนี่น่ะ บ่แม่นว่าไม่คิด แต่ในสิ่งที่คิด ไม่มีอารมณ์ความรู้สึกที่พอใจและไม่พอใจไม่เกิด อันนี้แหละเรียกว่าดับแล้ว จักว่าดับภพดับชาติได้เด้นี่ ดับเกิด บ่เกิดไสอีกแล้วนะ บ่มีที่ไป บ่มีที่มาแล้ว ดับนี่ดับอยู่ในความรู้สึกของเฮาเอง ที่บ่มีความรู้สึก จักว่าล่ะ พอใจแล้วบ่พอใจบ่มีแล้ว หรือว่าเขาเฮ็ดอันใดอะ บัดนี้เฮาคิด ดำรินี่เฮาคิด กูสิปลูกต้นไม้ก็น่า ก็ไปปลูก พอดีเขาปลูกแล้ว อีกผู้หนึ่ง เพิ่นจะค้อนไปตัดถิ่มซ้ำนั่นแหละ เพิ่นก็เห็นอยู่ตัดถิ่ม แต่เพิ่นบ่คิดเด้ล่ะ ว่า โอ้ย กูสูนใส่เด้เนี่ย บ่คิด เข้าใจบ่ล่ะ ก็ฮู้อยู่ว่าตัดขาด เฮาปลูก เฮาคิดขึ้นมา เฮาดำริขึ้นมาว่าสิปลูกต้นไม้ บัดนี้ผู้ตัดไป ตัดไป มันถืกขาด ขาดก็คือขาดตั๊ว ก็ปลูกใหม่เท่านั้นเองนี่ เนี่ย เพิ่นบ่ได้คิดนึกในความอันนั้นเด้ จักบ่ล่ะ จักบ่ล่ะ จักถามไผ ถามตาสินดอก ลาวจั่งสำบายว่ะ ว่าหยังด่าแล้วก็หัว คนบ่มีสมองเว้ย วากไปก็หัวขึ้นเลยเด้อ เนาะ ก็ดีคือกันเด้ จั่งซั้นแหละ เอา สมาทาน